สวัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน คราวตี้แล้วผมเล่าเถิงหมู่ของเจ้าสุวรรณคำแดงไปถามปริศนาตี้หันดอกบัวออกยังสระน้ำตังเก้ากับพระฤๅษี พระฤๅษีได้ฟังก็บอกแก่หมู่เขาว่า ก๋านตวยหาทรายคำนั้นยั้งไว้ก่อนเต๊อะ ของมันล้างได้มันตึงจะได้ ว่าอั้น คราวตี้แล้วผมเล่ามาเถิงต๋อนนี้ วันนี้ก็เป๋นโอกาสอันดีตี้ผมจะได้เล่าเถิงต๋ำนานสุวรรณคำแดงหื้อท่านฟังต่อไป ฝ่ายพระฤๅษีก็กล่าวว่า ขอหื้อสูเจ้าตังหลายเมือไปไหว้สาเจ้าของสูเจ้าว่า หื้อจวนกั๋นมาแป๋งเวียงตี้เก๊ากาวต้นหั้นเต๊อะ ต่อไปตี้หั้นจักเป๋นเวียงอันเจริญก้าวหน้าด้วยเข้าของสมบัติชะแล ส่วนดอกบัวเจ็ดก่อตี้หันอยู่หั้นก็มีความหมายว่า ในเมืองตี้จะแป๋งนี้ เยียะนาปี๋นึ่งจักกุ้มกิ๋นไป 7 ปี๋ในถ้วนตี้นึ่ง ถัดมาเยียะนาแหมปี๋นึ่งจักกิ๋นกุ้มกิ๋นไปแหม 6 ปี๋ในถ้วนตี้สอง ถัดมาแหมเยียะนาปี๋นึ่งจักกิ๋นไปได้ 5 ปี๋ เป๋นปี๋ถ้วนตี้สาม ในปี๋ต่อๆ ไปก็ลดหลั่นกั๋นไป เป๋นจานี้ เจ้าสุวรรณคำแดงได้ฟังเสนาตึงมวลมาเล่าหื้อฟัง ก็ปากั๋นแป๋งฮั้วแป๋งเวียงต๋ามกำฤๅษีบอก ก็ปากั๋นแป๋งเสร็จสมบูรณ์อย่างง่ายดาย จากนั้นก็มาปึกษากั๋นว่า เฮาจะตั้งเวียงนี้จื้อว่าจาใด ถ้าตั้งจื้อบ่ถูกบ่ดี ก็จะกิ๋นแหนงปายหลัง ก็มีอำมาตย์ผู้นึ่งกล่าวว่า ข้าหันจองหินของเจ้าหมู่เฮานี้ เฮามาตายกั๋นว่ามันจะมีน้ำหนักเต้าใด กันจั้งดูแล้วมีน้ำหนักเต้าใดก็จะตั้งเป๋นจื้อเมือง ว่าอั้น เมื่อเขาตกลงกั๋นแล้ว ทีนั้นหมู่เขาก็เอาข้าวตอกดอกไม้และลำเตียนใส่ขันแล้วก็อธิษฐานวานอินทร์พรหมยมราชต๊าวตังสี่ และนางธรณีเป๋นทักขิณสารถี กันจั้งได้เต้าใดก็จักเอาอันนั้นเป๋นจื้อเวียงว่าอั้น อธิษฐานเสร็จแล้วเขาก็เอาจองหินหรือเตียงนอนของเจ้าสุวรรณคำแดงมาจั้ง จั้งเสร็จแล้วก็มีน้ำหนักได้ล้านนึ่ง เขาว่าล้านนึ่งแลนา ดังนั้นเวียงตี้เขาแป๋งฮิมน้ำปิงตี้หั้น ตี้เก๊ากาวเป๋นสะหลีเมือง จึงได้จื้อว่าเวียงล้านแลนา ต่อมาเลยฮ้องกั๋นว่าเวียงล้านนา ต๋ามน้ำหนักของจองหินตี้หั้น เมื่อแป๋งเวียงเสร็จแล้ว เขาก็ปากั๋นเข้าไปอยู่ในเวียง เขาก็อยู่กั๋นสุขติคมนาเป๋นดีมีสุข ดังเมืองดาวดึงสา เหตุว่าวิสุกรรมเตวบุตรมาจ้วยก๊ำหั้นแล เวียงล้านนาแห่งนี้ก็เป๋นตี้อยู่ตี้กิ๋นตึงไตตึงลัวะ อยู่ม่วนงันกั๋นยิ่งนัก ท้าวคำแดง จึงตั้งลัวะผู้นึ่งจื้อว่ามุตตะลาง จึงยกขึ้นเป๋นขุนหลวง มุตตะลางผู้นี้ก็สั่งสอนหมู่ลัวะตังหลาย หื้ออยู่ในสัจจะ และมีศีลกู้คนตี้หั้น หลังจากสร้างเวียงล้านนาเสร็จแล้ว เขาก็ถือศีลมีสัจจะ ฟ้าฝนก็ตกต้องต๋ามฤดูกาล ข้าวกล้าตังหลายก็งอกงามดี เยียะนาปี๋นึ่งกุ้มกิ๋นไป 7 ปี๋แต๊ เขาก็อยู่กั๋นเป๋นดีมีสุขยิ่งนัก ท้าวคำแดงก็มีลูกกับนางผมเฝือ กับนางสาดกว้าง เป๋นแปดจายปี้น้อง ปอใหญ่ขึ้นมาก็หื้อปกครองเวียงล้านนาสืบต่อกั๋นมา หลังจากเป๋นบ้านเป๋นเมืองแล้ว นางอินเหลาผู้เป๋นราชเตวีเก๊าก็ปาเจ้าสุวรรณคำแดง หนีหายเข้าไปยังดอยอ่างสลุง ดังเก่าตี้หั้น ท่านผู้ฟังตี้เคารพครับ นี่คือเรื่องราวตี้มีบันทึกในต๋ำนานสุวรรณคำแดงของฉบับวัดเจดีย์หลวง ส่วนตี้จาวบ้านเล่าเขาก็เล่ากั๋นว่า เจ้าหลวงคำแดงตวยกวางคำมาเถิงตี้นึ่ง กวางตั๋วนั้นก็ลอกคาบออกเป๋นสาวงามจื้อนางอินเหลา สถานตี้นั้นเขาก็เลยฮ้องว่าแม่คาบ มาจ๋นเถิงปัจจุบัน ซึ่งก็อยู่ในต๋ำบลแม่นะ อำเภอเจียงดาวนั่นเอง ส่วนนางอินเหลาก็ได้ปาเจ้าหลวงคำแดงกับหมู่หายเข้าไปยังถ้ำเจียงดาวตี้หั้น อยู่มาจ๋นเถิงปัจจุบัน เรื่องเจ้าหลวงคำแดงมีอยู่หลายกระแส แต่ส่วนใหญ่จะกล่าวกั๋นในหมู่เจ้าเข้าทรงว่า เจ้าหลวงคำแดงเป๋นหัวหน้าหมู่ผีตังหลาย ฮักษาสมบัติไว้ยังถ้ำเจียงดาว หลังจากตี้พุทธศาสนาเดินทางมาเถิงเกิ่งนึ่ง จักมีผู้มีบุญตี้เป๋นพระอริยเมตไตรในอนาคตมาเกิด ก็จะเอาสมบัติเหล่านั้นมาถวายหื้อท่าน ว่าอั้น ท่านผู้ฟังตี้เคารพครับ นี่คือเรื่องราวของเจ้าสุวรรณคำแดงโดยสังเขป ผมก็นำมาเล่าหื้อฟังแล้วครับ ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า ไม้เล่มเดียวบ่เป๋นกอ ปอเล่มเดียวก็บ่เป๋นเหล้า วันนี้ผมหนานหวาด ขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ